প্রিয় ভিউয়ার্স সকল, আমরা সিলেট হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ থাকি এখন লাইভ দেখাইরাম। আপনারা সাথে থাকউক্কা, শেয়ার করউক্কা এবং আর মাত্র 2-3 দিন পরেউ অইলো গি উরুস মুবারক। এখন থাকিও মানুষ ভরপুর। উরুসর প্রস্তুতি চলের, মাপ চলের, প্যান্ডেলর মাপ চলের। আপনারা দেখউক্কা। ফুলভাবে প্রস্তুতি উরুস মুবারকর স্টেজ প্যান্ডেল। আপনারা দেখরা, ফুল ভাবে পুরা স্টেজর মাপজুক চলের। আসসালামু আলাইকুম। ইয়া, ভাই নি। গীতিকার সাব আছইন তো ভালা? কিতা স্টেজ দিরা নি আপনারা উরুস উপলক্ষে? জি, জি, জি। কিতা, কোন জাগাত দিরা? আমরা মাঠের উত্তর দিকে ভিতরে। উত্তর দিকে দিরা? জি, মাঠের উত্তর দিকে। আচ্ছা, উরুস তো 3 দিন অইবো মনে হয়। উরুস, মেইন উরুস 2 দিন। অইলো 22 তারিখ এবং 23 তারিখ। 24 তারিখ ভোরবেলা ফজরের নামাজের পরে তবরুক বিতরণের মাধ্যমে শেষ অইবো। শেষ। তো সেই পর্যন্ত আপনারা আছইন? হ্যাঁ, ইনশাআল্লাহ। আচ্ছা, আচ্ছা। তো এখানো আমার চেরাগ ভাইয়া দেখিয়ার, 360 আউলিয়া বাহু সমাজ কল্যাণ পরিষদের সভাপতি। আপনার অবস্থা কিতা এখন? স্টেজর এগুলা কাজ মোটামুটি কমপ্লিট অই যায়? জায়গাগুলা বন্টন করা চলের এখন। চলের। জায়গা বন্টন করা সকাল 9টা থেকে আরম্ভ হয়েছে, চলতে আছে। আপনারা তো মোটামুটি যেহেতু দরগার দায়িত্বে আছইন, দরগা তো মনে হয় সিসি ক্যামেরার আওতাভুক্ত আছে। জি, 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 জি। এবং এই যারা ভক্তবৃন্দ আইবো, তারার লাগি নিরাপত্তার আসলে কোন কোন ব্যবস্থা করা অইছে? তো সিসি ক্যামেরা আছে, আর স্বেচ্ছাসেবক দল আছে, এবং প্রশাসনের কর্মকর্তা বৃন্দ আছে। যাই হোক, আমরা আরো একটু আরো দেখাই দরগা। আমরা, দেখরা আপনারা যে দরগার প্রস্তুতি চলের, জাগা বাটা চলের, উরুসর প্রস্তুতি, স্টেজ করার লাগি বা বিভিন্নভাবে প্রক্রিয়া, কাফেলার প্রক্রিয়া চলের। আপনারা দেখউক্কা। পানি তো কমি গেছে, আপনে ভিজলা কোন জাগাত? ঘামছইন নি? আমি তো কই আর গোসল করি আইছইন। কাফেলার প্রস্তুতি চলের না কিনা? আচ্ছা, আচ্ছা। ভাই, ভালা আছইন তো? চলের তো আপনারার? এবার ভিতরে অইবো না কিতা? বাট অই গেছে নি? আপনারা দেখরা হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফর উরুসর সব প্রস্তুতি মোটামুটি শেষ পর্যায়ে এবং কাফেলার প্রস্তুতি অলরেডি চলের। বাট বাট ওরা কারে কোন সীমানা দেওয়া অইবো ওখানো না কিতা? আচ্ছা, আচ্ছা। আমরা সম্পূর্ণ আওবাজিত দেওয়া অইবো কাফেলা। আচ্ছা। আপনি তারা লই যাইবা না নি? না, আমিও না। কোনো নেই? আচ্ছা। সাহেব ভাই, আছি আমি। ভালা আছইন? আচ্ছা। আচ্ছা, আচ্ছা, এই কি দাম? এ বড় বেতাল অবস্থা। আপনারা কোন জাগা থাকি আইছইন, চাচা? কামাল বাজার থেকে আইছি। এখানে আপনারা করেন নি কাফেলা? আপনারা করেন? তেতলি, তেতলি। তেতলি থাকি নি? আচ্ছা, আচ্ছা। কয় হাত পাইছইন? সবর 4 হাত করি না? 4 হাত করি। 4 হাত করি, এইবার কমি গেলেও দেখা যায় না। 18 ইঞ্চি 1 হাত, 16 ইঞ্চি 1 হাত। আর কিতা করতা? 3 হাত জাগা লাগে মরার। আর 20 হাত, 10 হাত কিতা করতা? আপনার বাড়িও উচিত তেতলিত নি? না, সুনামগঞ্জ। সুনামগঞ্জ নি? এগুলি টাকার পাও পর্যন্ত নি জিঞ্জুর? 3 হাত জাগা লাগে, একটা মরার জাগা। 4 হাত পাইলা, আর কিতা হইতে? শাহজালাল রহমতুল্লাহি আলাইহি মাজার শরীফর কমপ্লিট প্রস্তুতি চলের। আপনারা দেখউক্কা যে কত সুন্দরভাবে চলের। আপনারা লাইভটা শেয়ার করউক্কা, সিলেটের ইত্যাদি টিভি থাকি। আর একটা ঘোষণা দেই, আমরা সাগর নিউজ একটা চ্যানেল করছি আপনারার লাগি। সাগর নিউজ চ্যানেলটাও আপনারা সাবস্ক্রাইব করবা। আশা করি এই ধরনের সুন্দর সুন্দর ভিডিও এবং নতুন কিছু প্রোগ্রাম, নতুন কিছু মাত্রায় আমরা দিবার লাগি এই চ্যানেলটা নতুনভাবে তৈরি করছি। শেয়ার করউক্কা। আর অনেক ভক্তবৃন্দ, এই যে প্রস্তুতি চলে, উরুসের প্রস্তুতি প্রায় শেষ পর্যায়ে। প্রস্তুতি চলছে। কোন সাইডে? উপরে নি? ও, দেখছি, দেখছি, দেখছি। আমি আছি ভাই। আজিজুর রহমান, কেমন আছো ভাই? বালা। গান পাখি, বালা আছি। উরুসের মোটামুটি প্রস্তুতি পুরা কমপ্লিট এবং সম্পূর্ণ। হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ। প্রিয় ভিউয়ার্স, আমরা আগেও কইছি যে আমরা নতুন একটা চ্যানেল করছি, সাগর নিউজ। এই চ্যানেলটা আপনারা সাবস্ক্রাইব করবা, আপনারারে এই ধরনের সুন্দর সুন্দর ভিডিও দেওয়ার লাগি আমি আমির হোসেন সাগর এই চ্যানেলটাও আপনারারে বানাইছি। নতুন মাত্রায় নতুন কিছু ভিডিও আমরা আপনারারে দিমু ইনশাআল্লাহ, আপনারা লগে থাকবা। আপনারা দেখউক্কা। ভক্তবৃন্দরা আওয়া শুরু করছইন উরুসর। গরু এবং বকরি এগুলা অলরেডি শিন্নির লাগি ইয়া লইছে। আর যে জায়গাত ডেগ রাখা হইতো, ডেগর ঘর এখন লাকড়ি আছে, ডেগ শিন্নির লাগি প্রস্তুত। উরুসর শিন্নির লাগি যে ঘর উরুসর শিন্নি হয়, ডেগগুলা ও ঘরো নেওয়া হইছে। এটা হলো ডেগর ঘর, এখানে কিন্তু এখন লাকড়ি রাখা। যে ডেগগুলা টেকা দেওয়া হয়, এখানে শিন্নি শুরু হয়, আপনারা দেখা। উরুসর গরু আইলে ও জায়গাতে থাকবো, যারা গরু দিবা। আসো তো। হ্যাঁ? শুকাই গেছে না নি? সিলেট ইত্যাদি ভাই, আপনার মতো একজন ইউটিউবার আমি আমাদের সিলেট। ধন্যবাদ ভাই, আসলে আমি চেষ্টা করি আপনারার মন জয় করার লাগি। আমি আপনারার কমেন্ট পড়িয়া অনেক সুন্দর, অনেক আনন্দিত। আপনারাও আমারে উৎসাহিত কররা যে এই ধরনের ভিডিও তৈরি করার লাগি। তবে আশা করছি আপনারা বেশি করি শেয়ার করবা। আর একটা চ্যানেল আমার আছে, নতুন করছি, সাগর নিউজ চ্যানেল, ওটা সিলেটর ইত্যাদি টিভিত গিয়া হামাইলে পাইলিবা। ও চ্যানেলটা আপনারা সাবস্ক্রাইব করি রাখবা। ও চ্যানেল দিয়া আমি আপনারারে নতুন মাত্রায় কিছু ভিডিও দেওয়ার চিন্তা ভাবনা কররাম। আশা করি এর চাইতে এই সিলেটর ইত্যাদি টিভির থাকি আরও ভালা ভিডিও আপনারারে দেওয়ার চেষ্টা করছি। যদি কিছু সাবস্ক্রাইব অই যায় ইনশাল্লাহ দিমু। আপনারা একটু কষ্ট করি অইলেও যদি আমারে বিন্দুতম ভালা পাইন, তাহলে আমার সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা। আশা কররাম এটা। সাগর নিউজ চ্যানেল, এটা ইংলিশে সার্চ করবা লেখিয়া। ভাই, আমি সিলেট আসতেছি এবং আমি চাই আপনার সাথে সরাসরি কথা বলতে। যদি পারেন, আপনার ফোন নম্বরটা আমার যে কোনো ভিডিওতে একটু কমেন্ট করে দিবেন। ওকে ভাই, ভিডিওত নাম্বার আমার আছে অবশ্যই, আপনারা ভিডিও তুকাইলে ভিডিওত পাইবা নাম্বার। মাঝে মধ্যে কিছু ভিডিওত আমি নাম্বার দিছি। আর সিলেট আইয়া অবশ্যই আমার কথা জিকাইলে পাইবা। আমি সাংবাদিক আমির হোসেন সাগর।